এ দানান। এই পুণ্য লই জনম জনম তারা নাহি সুখে থান। এই পৃথিবীর মাদি যদিও বা গলি যায়, সাগরর ফানিও বা যদিও বা শুকাই যায়, কঠিন চীবর দানর ফল হনদিন ন ফুরায়, কঠিন চীবর দানর ফল হনদিন ন ফুরায়। ভাবিছ উপাসক উপাসিকা লোক, হদক তুমি ভাগ্যবান, ডাঙর পুণ্য ফেইয়ো তুমি গদির কঠিন চীবর দান। এদিক্কে গরি বছর বছর কঠিন চীবর দান গরিবা। বেক প্রাণী সুখত্তে নির্বাণত যাইবাত্তে সংঘত্তুন বর মাগিবা। উপাসক উপাসিকা লোক, এক্কে শুভ দানোত্তম কঠিন চীবর দানত ধর্ম হদা হবার আগেদি বেগর আগে তথাগত ভগবান বুদ্ধরে বন্দনা জানাঙর। সেই ফরেন্দি জগদ্দুর্লভ পরিনির্বাণ দিয়ে শ্রাবক বুদ্ধ পরম পূজ্য বনভান্তে সহ শ্রদ্ধেয় বড়ভান্তে নন্দপাল ভান্তেরে বন্দনা জানাঙর। এক্কে মহতী পুণ্য অনুষ্ঠানত মধ্যমণি সংঘ প্রধান পরম শ্রদ্ধেয় শুভবর্ধন ভান্তে সহ, ইয়ত প্রিয়া ভান্তে সহ, দেব ভান্তে সহ, ধর্মহিত ভান্তে সহ, দানমিত্র ভান্তে সহ, রত্নশ্রী ভান্তে সহ, ইয়ত আরো মৈত্রীসার ভান্তে সহ, আরো ভান্তে যারা আগন, বেক ডাঙর ভান্তে উনরে মাথাত রাগাঙর, সিগন উনরে হইপ্পানা অদল বদল গরঙর, দূরত্তুন আইচ্চে, হাইত্তুন আইচ্চে, ধর্মরে হইত্যে কমপিয়ে উপাসক উপাসিকা দায়ক দায়িকা লোক। ইহ জন্ম হইতে জন্ম জন্মান্তরে যেদক্কানি জীবনর মধ্যে আনিশংস পুণ্য লাভ গইচ্চন বা অনুগামী সম্পত্তি লাভ অইয়ে, এক্কে কঠিন চীবর পুণ্য আনত বিশ্ব ব্রহ্মাণ্ডত যেদুক্কুন সত্ত্ব প্রাণী আগন, এই পুণ্য বেক্কুনরে দান গরি দঙ। 2টা বাজছে, 3টা বাজে শেষ গরিব। দূরত্তুন আইচ্চো, তাহলে বেশ কথাবার্তা হোয়া ন যাইবো। ভান্তে দে আইয়ো, রাম আইতে ভাঁজ যাইবো কই। বুঝছো তো? তাই উপাসক উপাসিকা লোক, তারপরও মুই 10-15 মিনিট কথাবার্তা হইয়াই শেষ গরি দিবার চেষ্টা গরিম। ভগবান বুদ্ধ হইয়ে দানর শ্রেষ্ঠ অলদে কঠিন চীবর দান। ইয়ান বেক্কুনে শুনিয়ে যক। সর্বদুঃখত্তুন সর্বভয়, সর্বরোগ, সর্ব অন্তরায়, যাবতীয় দুঃখত্তুন মুক্ত অবাত্তে, ইহকাল পরকাল সুখে থেবাত্তে, অথবা স্রোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত্ত মার্গস্থ ফলস্থ অনে অই পরম সুখ নির্বাণ যাইবাত্তে ভগবান বুদ্ধ 10চান পুণ্যর পারমি হদা হইয়ে। মনে রাখিবা। হইয়ান হইয়ঙে? 10চান পুণ্য পারমি। যেই পুণ্য পারমি আনি হনো উগ্গো উপাসক উপাসিকা তে হামাক্কা যদি শ্রদ্ধা মনবুঝি লই যদি বিশ্বাস লই এক্কেরে মনবুঝি যদি গরে দে অয়, হামাক্কা সেই উপাসক উপাসিকা উনে নির্বাণ যাইবাত্তে পারমি পরিপূর্ণ অয়। সিয়ত্তুর মধ্যে দান পারমি এক্কান বুদ্ধ হদা হইয়ে। 10চানত্তুন মধ্যে এই দান পারমি আন উপাসক উপাসিকা লোক, আমি বুদ্ধাগ্র সূত্রত আগে, অনুত্তর নিকায়ত আগে, মধ্যম নিকায়ত আগে, আর বিভিন্ন বইয়ত আমি ফেই দান পারমি হদা বা জাতক সমগ্র দান হদা আগে। তে মুই শাস্ত্র ফরিছিনে সিয়ঙে, প্রত্যেক উপাসক উপাসিকা উনে পৃথিবীর বুকত যদি এক জন্ম হইতে শত জন্ম নির্বাণ ন জানা পর্যন্ত প্রত্যেক জীবনত অলদে তারা টিঁয়া ফজে বাদে হাবরে জাগা জমিনে অর্থবিত্ত দলে গুরি মাহাজন ফেবাত্তে, তাহলে দানর ফারমিয়ান কিন্তু এক্কান বিরাট অলদে গুণ গরে। মনে রাখিবা। যেমন দানর দ্বারাই অলদে উপাসক উপাসিকা লয় কি লাভ অয়? যেমন ধরছো, ভারতবর্ষত বুদ্ধ অইয়া রাজগিরর ভিতরে ভগবান বুদ্ধরে শ্রদ্ধাবান উপাসক রাজা বিম্বিসার ভগবান বুদ্ধরে বেণুবন বিহার দান গইজ্যে। এই বেণুবন বিহারত আমি যদি বেণুবন বিহারত যদি হিস্টোরি ফরি চাই, বহুত ভিক্ষু ভিক্ষুণী, উপাসক উপাসিকা, অত দেবতা ব্রহ্মা সে মার্গফল ফেনে নির্বাণ দিয়ন। সনেতে এখনো পর্যন্ত স্টিল now প্রতি বছর হত হাজার লাখ মানুষ সিয়ত যান, দর্শন গরন, পুণ্য গরন দে। হন বিহার থিয়ঙে? বেণুবন বিহার। এখনো আগে, হয়তো তুমি যিও পারবা। রাজা বিম্বিসারে সিয়ত মানে দান দিব, দান দিয়ে বুদ্ধরে। অনেক হিস্টোরি ইয়ত মার্গফল অইয়ো। এভাবে করতে করতে উপাসক উপাসিকা লয়, সিয়ান দান পারমি ফুরিব, সিয়ত এক্কান বিরাট দান। এভাবে গরিনে গরি শ্রাবস্তি, যিয়ত 7 কোটি মানুষ এলা। উপাসক উপাসিকা লয়, অনাথপিণ্ডিক শ্রেষ্ঠী দে, এই মাহাজন, সেই মাহাজন হন ইবো, সেক্কে শ্রেষ্ঠী মাহাজন লাগে, সেক্কে রাজা বিম্বিসার এলো, অনাথপিণ্ডিক শ্রেষ্ঠী এলো। যেমন কি শুনা যায়, অমুক আদামত বিলে মাহাজন, সমুক আদামত মাহাজন। তারপরে ইয়ত অক্কো দেহংর আরো দিন আলা খুব খুব পরিচিত মানুষ। আমি বেক্কুনে চিনি বা শুইন্যে, উপাসক দাদমণি মাহাজন, দাদমণি মাহাজন ইয়ে দিচ্ছে দে। এদিকে ঘুরি ঘুরি আরো বহুত মাহাজন, মুই বেক্কুনর নাম মেনশন ন গরঙর। যেমন গতবারত যে বেইয়ে সত্যমূর্তি হইয়ে সুব্রত বাবু, যে হাজারদুয়ারি এলাকার মধ্যে যে 1000 ভান্তেরে যে সিয়ম দান গরি এক্কান নজির, এক্কান হেম্বা আরো হাম অইয়ে সিয়ত, অত পুণ্য অইয়ে। এদিকে গরি বহুত ইয়ত উপাসক উপাসিকা হাজারদুয়ারি এলাকা, বিভিন্ন এলাকা মানে অলদে এদিকে শ্রেষ্ঠী, মাহাজন, অর্থশালী, বিত্তশালী মানুষ অইয়ন, অই যিয়ন, আরো অদূর ভবিষ্যৎ অবা। ইয়ান যদি আমি বিশ্লেষণ গরি, ধর্মত যদি ফেলাই দি অয়, এই টিঁয়া ফইসা, ধন দৌলত, অর্থ সম্পত্তি, ঘর বাড়ি, জাগা জমিন ফানা, নাম যশ ফানা, বেক আগর জনমত দানর পুণ্যর ফল। দানর আরো বিজ্ঞান, বুঝছো তো দে? তাহলে উপাসক উপাসিকা লয়, এই যে শ্রাবস্তি জেতবন বিহারত অনাথপিণ্ডিক শ্রেষ্ঠী যে ভগবান বুদ্ধরে ভিক্ষু সংঘরে শ্রদ্ধা চিত্ত লই যে দান গইজ্যে, ভগবান বুদ্ধ যিয়ত সবচেয়ে দীর্ঘ গরি বসবাস রইয়ে, 19 বসবাস রইয়ে দে, হন বিহারত? জেতবন বিহারত শ্রাবস্তি। বহুত মার্গফল, এই যে তোঁয়ারা মঙ্গল সূত্র শুনো, মঙ্গল হতা হই দিয়ো। এই সিয়ত দেবতা আমি বুঝে পারছি নি দে, কি অইলে মঙ্গল অয়। সে জাগা আমার, সে মঙ্গল হতা হই দে। হত ভিক্ষু, হত ভিক্ষুণী, হত উপাসক, হত উপাসিকা সে তোমার রকম করছন, হনো ইয়ে তা নেই। মনে রাখবা, এই সেই জাগাত এখনো পর্যন্ত হত মানুষ, লাখ লাখ মানুষ বছরে যান, তীর্থত যান, যারা যিও, হবার পাবো। তাহলে উপাসক উপাসিকা লয়, আরো এক পুণ্যবতী উপাসিকা, এই যে উপাসিকাবো ইয়ান গরি যিয়ে গই, কঠিন চীবর দান ভিক্ষু সংঘরে গইজ্যে, বিশাখা। এই সে বিশাখাও ভগবান বুদ্ধরে, ভিক্ষু সংঘরে শ্রদ্ধা গরিনে এক্কান হিয়ং দান গইজ্যে। সে হিয়ংআন হি নাং হদে? হি নাং? পূর্বারাম বিহার। হিরাম বিহার? পূর্বারাম বিহার। এই সেই পূর্বারাম বিহারত ভগবান বুদ্ধ, ইয়ান মুই হয়েক্কান জাগাত দেশনা গইচ্চুং, বেক্কুনে এক্কা দলে শুনি লও, ইয়ান 5 মিনিট হদা শেষ গরি দিম ইয়ান হদা। তারা তো প্রশ্ন গইজ্জেন, উপাসক উপাসিকা অল। এই সেই পুণ্যবতী উপাসিকা, এই কঠিন চীবর যে এক্কান আলোড়ন সৃষ্টি অইয়ে, এই যে ত্রিপিটক, পবিত্র ত্রিপিটকত হেমা, উব্বলবনা, নন্দা, কিষাগৌতমী, বিশাখা, হ্যাঁ, রাজা বিম্বিসার, অনাথপিণ্ডিক শ্রেষ্ঠী, স্বর্ণপ্রভা, যে ত্রিপিটকত লেখা আছে, তারার নাম বিরাট অবদান রাখি যিয়ন, বিরাট পুণ্য পারমি জোর গরি যিয়ন, মরর আগে বা। এই সমস্ত উপাসক উপাসিকা অল এক জীবনত প্রত্যেক মহামানব উৎপন্ন অন। যেমন বুদ্ধ অইয়ে, বুদ্ধ ফরে অগ্রশ্রাবক, মহাশ্রাবক উৎপন্ন অন। যেমন পরম পূজ্য বনভান্তেও উৎপন্ন অইয়ে। এই পরপর বহু বনভান্তে ফরে ভিক্ষু সংঘ আইস্যোন। মনে রাখবা, শ্রদ্ধেয় নন্দপাল ভান্তে সহ, শ্রদ্ধেয় প্রজ্ঞা ভান্তে, শাসনরক্ষিত ভান্তে, আর বহুত বহুত বড় বড় ভিক্ষু আগন। না, তারা অবদান নেই, বুদ্ধ শাসনত অবদান নেই? প্রত্যেকের অবদান আগে, মনে রাখবা, ভান্তে অল, অস্বীকার গরিবার নয়। বড় ভান্তে অল দে, বড় ভান্তে ফেলাইনি। তাহলে উপাসক উপাসিকা অল, এভাবে গত্তে গত্তে গরি গেছে অবদান তারা রাখান। এই বুদ্ধ আমলত হইতেছে, তারা অশেষ পুণ্য পারমি জোর গইচ্চন নে। যারা অরহত যিয়ন নয়, বা তারা মানে সিয়ত, মানে এখনো পুণ্য গরন নয়। এই সেনাত্তে হলে এক জীবনত, সেনাত্তে দোল জীবনত, মানে জীবন, মানে হলে এক্কে আমি হদক পুণ্যর ফলে বুদ্ধ অইয়ে এ জনম আর ন পাই মনে হলে, যারা হইয়ন মানে জনম অইয়ে বুদ্ধ ভগবান, তারা দক্কে এই পৃথিবী নেই ভাগ্যবান। সত্য শুনো ও উপাসক উপাসিকা, বুদ্ধ অইয়ে হতাগান, সুযোগ এক্কে তোমার বেগর, নির্বাণ সুখখান ভোগিবার। হেয় যদি যেবার চঅ, পরম সুখ নির্বাণত, জন্ম অবার থাত্তুন আগে, মানে জীবনত। সম্যক প্রত্যেক শ্রাবক বুদ্ধ, যিদুক্কুন যিয়ন নির্বাণত, মানব কুলে জন্ম লাভ গরিনেই, পারমি পূর্ণ গরিনেই, বেগে যিয়ন নির্বাণত। আরো এক্কান হতা আগে, শোনো উপাসক উপাসিকা অল, মানে হলে এক্কে বুলি গর্ব অহংকার গরি থেবার নয়। 2-3 দিনিয়া জিংহানি লই, হয়দিন বারা বাজিবং, এক্কে নলে হেল্লি আমি একদিন মরিবং। জন্ম জরা ব্যাধি মৃত্যুত্তুন হেয়ই ছাড়ি ন ফারিবং। জন্ম অনা মরা ফরে এই পৃথিবীর নিয়ম। পুণ্য হামে ঠগেল দুগর সত্য নিরত্থান, পাপ গরিলে বরবা ন দিবা দোষ, মানে জীবন। দোষ জীবন, পৃথিবীর যিদুক্কুন কোটি কোটি প্রাণী আগন, সর্বশ্রেষ্ঠ প্রাণী গ্রেট বিইং, বোধিসত্ত্ব পুণ্যবান সত্তা অলদে মানুষ্যুন, যার আছে হুশ তাকে বলে মানুষ। এই মানে হুলে তুমি জন্ম লইয়ো, এই মানে হুলে করুণাদ্বীপ ভান্তে জন্ম লইয়ে, বুঝছো তো? এই সমস্ত উপাসক উপাসিকা অল, এই জীবনত, এক জীবনত রত্ন বাইতে দোল জীবন পেয়ে বিধায়, সেনাত্তে মুই মোর মনর হতা হঙে, এক জীবনত প্রত্যেক মানুষর এক্কান বুদ্ধ শাসনত্তে, পরবর্তী প্রজন্মত্তে, দেবমানবর হিত সুখ মঙ্গলত্তে এক্কান দোল অবদান রাখি যানা। বুঝছো তো? ইয়ান বানা মুই নয়, প্রত্যেক দায় থাকা দায়িত্ব আগে, মনে রাখে বাদে, পারমি পরিপূর্ণ গরা না। এই সেই দোল মানে জীবনানত এই বিশাখা দায় পিয়ন বিধায়, এই সেই জাগানত, এই পূর্বারাম বিহারত ভগবান বুদ্ধ বহু ভিক্ষু ভিক্ষুণী লই বর্ষাবাস ধরছে। বুঝছো তো? এই সিয়ত বর্ষাবাস সময়র মধ্যে বর্ষাবাস একটা অধ্যায় অইয়ে, বুদ্ধ পূর্ণিমা দিনত বেইন্যা ফইত্যে উদিনে উদি ঋদ্ধি লই চাত্তে, এক্কে হারে বুদ্ধ মুক্ত গরেবো, বা ভগবান বুদ্ধ হতা শুনিনে এক্কে হনা অরহত্ত মার্গ ফল লাভ গরিবো। সাথে সাথে দেইক্কে দে, আর্যা নামে এক ভিক্ষুণী, শূন্য হয়তো আইতে হইয়ুম মুই। আর হর বেক্কুনে শুনো বিধায়, কি নামে? আর্যা নামে এক ভিক্ষুণী। সিবে এক্কা ভিক্ষুণী, আমি যেমন ভিক্ষু, তে এক্কা ভিক্ষুণী। এত জন্ম জন্মান্তরে জন্ম জন্মান্তরর পুণ্য পারমি আগেদে, এত পরিমাণে পারমি আগেদে, এইচ্চে ভগবান বুদ্ধর হতা শুনিলে হামাক্কাই প্রতিসম্ভিদা সহ সর্বাভিজ্ঞা অরহত্ত মার্গ লাভ গরি পারমি হেতু আগে, আর তা ভিক্ষুণী মনে রাখা হচ্ছে তো। তাহলে ভগবান বুদ্ধ দেইক্কে ঋদ্ধি লোক, এই সে ভগবান বুদ্ধ ধর্ম উগ্গা আলোচনা কে গরি গরি ভগবান বুদ্ধ বিলে সামনেদি আর্যা ভিক্ষুণী এক্করে আতজোর গরি শ্রদ্ধা গরিনেই ভগবান বুদ্ধর হতা শুনি আগে। মনে রাখবা, বুঝছো? তুমি যেমন শ্রদ্ধা গরি শুনি আগো। শুনি থাকতে থাকতে উপাসক উপাসিকা লোক, বুদ্ধ বিলে হত্তে, হে আর্যা ভিক্ষুণী, হন্নি মন ধইজ্জে, বিক্ষিপ্ত ন গরি চিত্ত, এলোমেলো ন গরি চিত্ত, অনিত্য, দুঃখ, অনাত্মা, ত্রিলক্ষণ জ্ঞান বা চিন্তা কর। গভীরভাবে আর্যা ভিক্ষুণী ভগবান বুদ্ধ কি হলো? সেই হতা অনিত্য হি, দুঃখ হি, অনাত্মা হি, এই হতা ভাবতে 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 চিন্তা করতে করতে ভাবনা জগৎ পড়ছি অই। বুঝছো তো? এই ভাবনা জগৎ পড়তে পড়তে চিন্তা করতে করতে আর্যা ভিক্ষুণী হাক্কন পরে প্রতিসম্ভিদা সহ সর্বাভিজ্ঞা অরহত্ত মার্গ ফল লাভ গইজ্জে। যেক্কেনে প্রতিসম্ভিদা সহ সর্বাভিজ্ঞা অরহত্ত মার্গ ফল লাভ গরিল, সোয়ান জ্ঞানত্তুন এক্কান জ্ঞান অইল জাতিস্মর জ্ঞান বা অতীত অতীত জনমন সে ভালো না, বুঝছো তো? এই সে জনমত শত জন্ম লইয়ে, বহু জন্ম লইয়ে আগেন্নি প্রত্যেক জনমত দান পারমি, শীল পারমি, ভাবনা পারমি, অধিষ্ঠান পারমি, ক্ষান্তি পারমি, মৈত্রী পারমি, সত্য পারমি, 10 পারমি পরিপূর্ণ গরি লইয়ে প্রত্যেক জনমত। তুমি চেক গরি পারমি জোর করো, বুঝছো তো? তাহলে উপাসক উপাসিকা লোক, এই শত জন্মর সাথে সাথে সবচেয়ে এক জীবনত বেশ পারমি পরিপূর্ণ গইজ্জে আর্যা ভিক্ষুণী। সেই এক জীবনত এত পুণ্য গইজ্জে দে, যা অরহত অবার, মার্গফল অবার পথে পারমি পূর্ণ গইজ্জে। মুই হাবি দংর, দীর্ঘ অবই, মনে রাখবা। উপাসক হাবি দংর, মুই শেষ গরংর। সেই জীবনত উগ্গা ধনী মাইনষর জন্ম লইয়ে, গম পরিবারত, গম ফ্যামিলিত জন্ম লইয়ে, ধার্মিক পরিবারত জন্ম লইয়ে, সিয়নত্তুন ধরি ভদ্র নম্র বিনয়ী গরি ডাঁর অইয়ে, প্রাপ্তবয়স্ক অনে অই, হামলে থাবে বদন। বদিনেদি, দোল উগ্গা লাইফ পার্টনার পেইয়ে অই, দোল উগ্গা হাজব্যান্ড পেইয়ে অই, শৌর শৌরিও ধার্মিক, তার বাপ মাও ধার্মিক, তার হাজব্যান্ডও ধার্মিক, সেই জীবন আর্যা ভিক্ষুণী ধার্মিক। এই সেই জীবনত এক যে আদামানত ফজিয়ে, সে আদামানত তার শৌরবোত্তুন, তার শৌরিবোত্তুন, তার নেকত্তুন ফিছার গইজ্জে দে, বাবা, মামা, আমার আদামানত পুণ্যক্ষেত্র আগে কিনা নেই? তার মানে হিয়ং আগে কিনা নেই? হিত্তে হিয়ং তোয়ার লই, যারা পুণ্যবান সত্ত্ব, পারমি সত্ত্ব, এই যে তুমি, হিত্তে চিটাগাঙত্তুন এইচ্ছো, হিত্তে সিরিয়াঙত্তুন এইচ্ছো, হিত্তে কুমিল্লাত্তুন এইচ্ছো, হিত্তে রাঙামাটিত্তুন এইচ্ছো, হিত্তে গুইমারা, মাটিরাঙ্গা, গুইমারা, মালছড়ি, পানছড়ি, বিভিন্ন দীঘিনালা, হিত্তে মারিচাত্তুন এইচ্ছো তুমি ইয়ত। এক্কান হেতু আগে, কারণ হেতু আগে। বুঝছো? মনে রাখিও, বিনা কারণে করুণা দিবে তো, হিয়া নেই ইয়ত। বিরাট অতীত অতীত জনম হইতে এক্কান কানেক্ট আগে। হি কানেক্ট? পুণ্য কানেক্ট আগে। মনে রাখিবা। বুঝছো তো? সেনাইতে উপাসক উপাসিকা লোক, এই যারা পুণ্যবান, সেনাইতে জিদু থাকোক না কেন, তে হামাক্কাই পারমি জুর গরি নির্বাণ যাইবাত্তে হিয়ং তোয়ায়। বুঝো মানে হিয়ং তোয়ালে যে হিয়ং ন এলো। এই সেই হিয়ং যখন ন এলো বিধায় আর্যা ভিক্ষুণী হত্তে বিলে, বাবা মামা, আমার আদামত হনা হিয়ং গরিবং নাই? তে আদামিনে বেক্কুনে সমন্বয় গরিনে গরি, বেক্কুনে সম্মতি প্রোভাইড গরিনে গরি, সম্মতি দিনে দি, তে এক্কান হিয়ং বানিয়ন। এই সে হিয়ং বানাইনে বানাই ভিক্ষু সংঘ ফাং গরিনে গরি, সিয়ত তে উপাসক উপাসিকা লোক, 3 মাস পর্যন্ত ভিক্ষুগুনরে সেবা শুশ্রূষা গরিনে গইজ্জন। এই সে বিরাট পুণ্য পারমি অই রইয়ে। বুঝছো? পুণ্য পারমি অই রইয়ে সিয়ত। হেতু অই রইয়ে। ভান্তে অনে অনেক হতা সিয়ত। উপাসক উপাসিকা লোক পারমি জুর গরি ফাইচ্ছন। তারা নির্বাণ অই ন ফারের নি, ইয়ান অনেক হতা হাবি দঅর মুই। তাহলে উপাসক উপাসিকা অল, এই সিয়ত একদিন সারা জীবন ধর্মময় জীবন যাপন গরিনে গরি, পুণ্যময় জীবন যাপন গরিনে গরি, এক্করে দেবদেবী পরিবার, দানব দেবদেবী পরিবার গঠন গরিনে গরি, ধার্মিক পরিবার গঠন গরিনে গরি, সারা জীবন হাদিয়ে ভিক্ষু সংঘরে সেবা গরিনে হিয়ম দান দিনে, তে স্বর্গত উৎপন্ন অইয়ে। বুঝছো? এভাবে গরিনে গরি, মানে অইলে মানে সুখ গইজ্জে, অথবা দেব অইলে দেব সুখ গইজ্জে, ব্রহ্ম অইলে ব্রহ্ম সুখ গইজ্জে। এই গৌতম বুদ্ধ আমলত পারামি পূর্ণ গরি এত্তে এত্তে এই পূর্বারাম বিহারত পারামিয়ানে ভিক্ষুণী বানিয়ে, ভিক্ষুণী বানিয়ে বুদ্ধত্তুন হতা শুইন্যে, এক্কু দেশনায় পরম সুখ নির্বাণ। আরেক হুদু গেল? প্রশ্ন ন থায়। তার বাপ মা হুদু গেলা, শ্বশুর হুদু গেলা, প্রশ্ন ন থায়। তার আত্মীয় বা আদামি হুদু গেলা, প্রশ্ন ন থায়। এভাবে গরিনে গরি সিউন বেগ্গুনে অরহত অইয়্যন। বুদ্ধ যেক্কানে হুদু দেবলোকত ব্রহ্মলোকত অইয়্যন দেখিলে দে। বুদ্ধ যেক্কা সারনাথ ধর্মচক্র প্রবর্তন দেশনা গইজ্জে, এক্কু দেশনা ইবা 18 কোটি দেবতা ব্রহ্মা শুনি ন শুনো। বেক দেবতা অরহত অইয়্যন। এই সমাইত্যে আর্যা ভিক্ষুণী হইয়্যে দে এক জীবনত যদি এক্কু সঠিক লাইফ পার্টনার ফদে অয়, দোল নেক, দোল মোক, সে চেহারা দোল মোক নয়, ভিতরে দিক দিয়ে যদি গম মনের নেক মোক ফদে অয়, সর সরি ফদে অয়, ফুদবো যদি ফদে অয়, বিয়ে বিয়ে যদি অদে অয়, তাহলে পরম সুখ নির্বাণ অইবো। বুঝছো? এই টার্গেটটা লই মনে রাখিও, উপাসক উপাসিকা অল, ইয়ত যে নিউজিল্যান্ড মাত্র আমি বরভান্তে সম্মতিক্রমে হারাসরি গণ্যমান্য ব্যক্তি, আদারওয়াইজ কমিটি, এক্করে সম্মতিক্রমে সিয়ত আমি সিয়ত এক্কান ইয়ে গইজ্জে, সময় হুদ্দুর যার বেশ হতা যার লই, উপাসক উপাসিকা বড় হতা যার লই, সামনে হতা সাইকে আমার মই। এই সিয়ত এক্কান আমার বিরাট গুরিনে এক্কান সিয়ত বরভান্তে মরে হইয়্যে সিয়ানি, সিয়া ফরানি শুরু গরা মুই হম। তাহলে এই সিয়ত এক্কান দোল কমিউনিকেশনর জাগাত এক্কান পুণ্যক্ষেত্র আর্যা ভিক্ষুণী বাইতে, তাই গরিবাত্তে সিয়ত আমি যে, তে সিয়ত আমি জানুয়ারি 16 তারিখত, মনে রাখিও, জানুয়ারি 16 তারিখত নিউজিল্যান্ড মাত্র এক্কান বিরাট অনুষ্ঠান গরিব। সিয়ত অনুষ্ঠান নয়, মনে রাখিও, জাঁকজমক অনুষ্ঠান এক্কান অইবো সিয়ত। সিয়ত বেক্কুনে ফরানি সিয়ত মনে রাখিও। কয় তারিখ হইয়ুম, হ্যাঁ? জানুয়ারি 16 তারিখ শুক্রবার। যদি পরিবেশ দোল থায়, অনুকূল থায়, গম থায়, মনে রাখিও, বরভান্তে সিয়ত এবার আজা আগে। যদি আজা দিয়ে অয়, ভান্তে আইলেও গরিব, ন আইলেও গরিব অনুষ্ঠান। ভান্তে আইলে তো আরো সবচেয়ে দোল অইবো, দে, গম অইবো। তাহলে উপাসক উপাসিকা অল, এদিক্কে গরিনে গরি শুনাইতে মনে রাখিবা দে, এই দান পারামিয়ান 10খান পারামির ভিতরে অইন্য এক্কান ধরো পুণ্য অয় বিধায় বিরাট পারামি জুয়াল অয়। মানে দান হতা এক্কান সময় হতা লুঙ্গি দে, এক্কান হতা লুঙ্গি দে, তুমি দূরে বুঝি পারো পারা। এসারাইতে উপাসক উপাসিকা এই জাগান হিনত আছে বিভিন্ন মাইন্যরে হয়তো মুই জানিয়ং, ফোন গইজ্জং, বা তুমি আইচ্ছো, বা ন শুনো, বা শুনো, ইয়ত এক বছরর ভিতরে ভূমিদান তো টিঁয়া অংশীদার গরিবা অবা, বিরাট ভূমিদান পুণ্য সে, মনে রাখিবা। সিয়ত একবারে তারারে আমি নাম ঠিকানা রাখি দিব, বরভান্তে হইয়্যে একবার নাম ঠিকানা রাখি দিয়া অইবো। ইয়ান সত্য হতা, মিছা হতা নয়। মিছা হতা অইলে মানে মর বিনয়ত আঘাত আনিবো। ভান্তে হইয়্যে একবার নাম ঠিকানা রাখি দিয়া অইবো। বুঝছো তো? তাহলে উপাসক উপাসিকা অল এদিক্কে গরিনে গরি বেক্কুনে সাহায্য গরিবা, পুণ্য পারামিয়া জোর গরিবা। তাই ইয়ত যে আমি 30-32 লক্ষ টিঁয়া অলরেডি তুইল্লে দিয়ে, কিছু আরো কিছু আগন। উপাসক উপাসিকা অল বেক্কুনে 1 লাখ, 2 লাখ, 3 লাখ গরি ডোনেশন গইজ্জন। তে অইলে মরে আরো এক্কু জাগাত্তুন ফোন দের, ভান্তে, তোমার অ্যাকাউন্টত 2 লাখ টিঁয়া ফাটাই দিছে ঘরে, বেত্তিরি ন অইলো। চেক গইজ্জো, অ্যাকাউন্ট কমিটিও নেই, 2 লাখ টিঁয়া ফাটাই দিছে। তোমারে মেসেজটা দিবা দিয়ে। সে তার 2 লাখ টিঁয়া ফাটাই ভূমিদানত। তুমি উপাসক উপাসিকা লক, এক্কানা গরি হতা হম মুই, সংক্ষেপে হতা, আমার প্ল্যান আগে আছে তিন হানি জাগা হিনিবার। প্রথম একহানি 100 জন দাতা থইবাত্তে হইয়ে ভান্তে, 100 জন। এরপরে 100 জনর ভিতরে তারা সিয়ত অলদে নাম, ঠিকানা সহ ভূমিত তাজা রাখি দিয়া অইবো। আর একহানি অলদে উপাসক উপাসিকা লক, 200 জনে মানুষ সিয়ত অলদে তারার নাম ঠিকানা থাইবো, ভূমিত পাই যাইবো। আর অলদে একহানি অলদে সিয়ত যা জিক্কন নই। সিয়া মনে রাখবা, হারোত্তুন যদি মা মরি জিয়ন, বাপ মরি জিয়ন, একে বাপ মা উদ্দেশ্যে ডোনেশন গরি দিতন, পরিবারত্তুন ডোনেশন গরতন, দি পরিবার, তিন পরিবার ডোনেশন গরতন। একে গরি গরি উপাসক উপাসিকা লক, মোরে কিন্তু মাইন্যে আশ্বাস দন 10 লাখ, একা সত্য কথা, 10 লাখ, 15 লাখ যদি তারা সাকসেস অন অয়, জনে এক ফ্যামিলিত্তুন 20 লক্ষ টিঁয়া দিবা গই হইয়ে ঠিক গরি নি। আর 1 লাখ, 2 লাখ, ইয়ে তো আগো ন। তে মুই তোঁয়ারে হম, তুমি 1 লাখ 2 লাখ নয়, যিদ্দুর সামর্থ্য সীমাবদ্ধ আগে, সিদ্দুর দান গরিবা দে, পুণ্য গরিবা দে। 5000 টিঁয়া হইলে মানে প্যাকেজ হচ্ছে 1 কোটি টিঁয়া যা যিদ্দুর দিতে হয় স্যার। উপাসক উপাসিকা লক। তে সত্তে এই হতারে তোঁয়ারে বেক্কুনরে জানাই দঙর, এই ভূমিদান পুণ্য বেক্কুনে লবার চেষ্টা গরিবা। আর হতাবার্তা ন হর আরা, আমি তিনটা হতা হইয়ে, হয়তো তিনটাত্তুন এক্কা পানি তার বেক হবা। তুমি উদি ন যাইবা, সিয়ান এক্কা আমি তোঁয়ারে হর, আর আমি আর সময় লইলুঙে, বেলমাই ন গইচ্চো, হারন এই জিনিসটা তোঁয়ারে আমি জানাই দিয়া ফরিবো। বিভিন্ন মাইন্যে মোরে ফিজো গরের এ ব্যাপারে। তে এক্কেনে 100 জনর ভিতরে অলদে 2 লাখ টিঁয়া গরি ফরে। বউত মাইন্যে দিবা হইয়ন। তাহলে 200 জনর ভিতরে অলদে 1 লাখ গরি ফরে। আর উন অলদে একহানি অলদে 5000 টিঁয়া হইতে 10,000, 20,000 যা দিয়ে হইয়ন। এক বছর ধরে দেনা। ইয়া বেক্কুন অইলো দানর পুণ্য, বৃহত্তর পুণ্য। আর যা ভিক্ষুণী পারমি জিক্কে গইজ্জে, থানেক্য জিক্কে গইজ্জে, আদমি জিক্কে গইজ্জে, আদামিনে জিক্কে গইজ্জে, এই পুণ্য বেক্কুনে লবার চেষ্টা গরিবা। মুই আর হতাবার্তা ন হর আরা, এচ্চে এই কঠিন চীবর দানানত মৈত্রী আপ মৈত্রী মা তারা উগ্গো পুণ্যর অংশীদার অইয়ন, উগ্গো অ্যামাউন্ট দন, সেদিক্কে গরিনে গরি, উপাসক উপাসিকা লক মাহাজন ফারাত্তুন, তারা ভান্তে উনর সিয়ম দাতা অইয়ন, সেদিক্কে গরিনে গরি, উপাসক উপাসিকা লক বিভিন্ন জাগাত্তুন আর হারাসরি বানা মাহাজন ফারা বিভিন্ন জাগা জাগাত্তুন টিঁয়া দন, সেদিক্কে গরিনে গরি আরো হালিনগরত্তুন কল্পতরু তারা আইয়ন, মাটিরাঙ্গা হইলে ইনি অলদে চম্পাঘাট, ইনি অলদে সুরেন্দ্র হারবারি পাড়া সহ বিভিন্ন এজাল দন্নি, এচ্চে আরো উপাসক উপাসিকা অনে ইয়ত, উপাসক উপাসিকা রান্না বান্না, ভিক্ষু সংঘ রান্না বান্না গইচ্চন, ইয়ত কমিটির ইয়ে মানুষ, এই সময় মনে রাখবা, জীবন হাক কইনে, জীবন ক্ষণিক, যে কোনো মুহূর্তে যে পারে, কমিটির ভিতরে এক্কান ক্লিয়ার গরি দম মুই, 10 জনর ভিতরে। কমিটির ভিতরে আমার এক্কানা দি এক্কা ভুল বুঝাবুঝি অইয়ে, সিয়ানে ভুল ন বুইজ্জো, জীবন ক্ষণিক, জীবন হাক কইনে, যিয়ত ভুল অইবো, খেবরক খেবর, খেবরক থাই, সিয়ান এলোমেলো ন অবা, হমা হিয়ুম, হমা ইয়ে, পুণ্য গরিবা, জীবন হয়দিন বাজিবো, যিয়ান বাজিবো, যে সময় বাজিবো, বেক্কুনে ধরাধৈর্য গরিনে, হইপাবি, মৈত্রী, করুণা গরি থাকো, মনে রাখিবা। সে ইয়ান বল দিবার চেষ্টা গরিবা, ইয়ান বেন মাই ন গরিবা, ধরাধৈর্য গরি থাকবার চেষ্টা গরিবা। আর হতাবার্তা ন হনেই, যা কিছু পুণ্য কর্ম গইচ্চো, আর হয়তো মুই নাম মেনশন ন গরিলুম আর, আর হয়তো মাইন্যে হবাগে, আমার নানি ন হলো। সিয়ানে মনত দুখ ন ফিয়ো, হনো মাইন্যে মনত দুখ ফান। মোরে হনো বান্দা তারা নানি হইয়ে। যা এই কঠিন চীবর দানত কায়িক, বাচনিক, মানসিক, আর্থিকভাবে এজাল দই, এই পুণ্যর ফলে সামনে দৈত্য বুদ্ধ এত্তন, আর যা ভিক্ষুণী সেই জীবনত পুণ্য পারমি গরিনে নির্বাণত গিয়ে গই গৌতম বুদ্ধ আমলত, গৌতম বুদ্ধ আমলত তুমি পারমি পূর্ণ গরি, দৈত্য বুদ্ধ আমলত যাতে আমি নির্বাণ যে পারি পারা, তুমি আমি বেক্কুনে আই। তাহলে এই ধর্ম দানান দিনে দি, মোর পুণ্য আনি বেক্কুনরে ভাগ দিনে দি, মোর ধর্ম সাইজ গরি দিল।